Those who are against, please say no. As have it, Class 2 to 5, Class 1 enacting formula and long title do stand part of the bill. I shall now request the Deputy Chief Minister, Revenue, to move the motion for passing the bill. Honorable Speaker, sir, I beg to move that the bill be passed. The question is that the bill be passed. Those who are for the motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and the bill is passed. I request the Minister for Transport, on behalf of Minister for Education, to move the motion for leave to introduce the Andhra Pradesh Universities Amendment Bill 2021. Minister Garu. Sir, I beg to move for leave to introduce the Andhra Pradesh Universities Amendment Bill 2021. Motion is moved. The question is the Andhra Pradesh Universities Amendment Bill 2021 be introduced. Those who are for motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and bill is introduced. I request the Minister for Transport to move the motion for taking into consideration of the Andhra Pradesh Sir, I beg to University move. Amendment Bill 2021. Sir, I beg to move that the Andhra Pradesh Universities Amendment Bill 2021 be taken into consideration. Motion moved. The Speaker, the question is the Andhra Pradesh Universities Amendment Bill 2021 be taken into consideration. Those who are for the motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and the bill is considered. I shall now put the clause to vote. There are no amendments to Class 2, Class 1 enacting formula and long title, and they are before the House. The question is, those who are for Class 2, Class 1 enacting formula and long title, please say yeah. Those who are against, please say no. As have it. Class 2, Class 1 enacting formula and long title do stand part of the bill. I shall now request the Minister for Transport to move the motion for passing the bill. Sir, I beg to move that the bill be passed. The question is that the bill be passed. Those who are for the motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and the bill is passed. I request the Minister for Transport, on behalf of Minister for Education, to move the motion for leave to introduce the Jawaharlal Nehru Technological University Amendment Bill 2021. Minister. Sir, I beg to move for leave to introduce the Jawaharlal Nehru Technological Universities Amendment Bill 2021. Motion moved. The question is the Jawaharlal Nehru Technological Universities Amendment Bill 2021 be introduced. Those who are for motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and bill is introduced. I request the Minister for Transport to move the motion for taking into consideration of the Jawaharlal Nehru Technological University Amendment Bill 2021. Sir, I beg to move that the Jawaharlal Nehru Technological Universities Amendment Bill 2021 be taken into consideration. Motion moved. The request is the Jawaharlal Nehru Technological Universities Amendment Bill 2021 be taken into consideration. Those who are for the motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and the bill is considered. I shall now put the clause to vote. There are no amendments to Class 2 and 3, Class 1 enacting formula and long title, and they are before the House. The question is, those who are for Class 2 and 3, Class 1 enacting formula and long title, please say yeah. Those who are against, please say no. As have it. Clauses 2 and 3, Class 1 enacting formula and long title do stand part of the bill. I shall now request the Minister for Transport to move the motion for passing the bill. Sir, I beg to move that the bill be passed. The question is that the bill be passed. Those who are for the motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and the bill is passed. Now bills are over. Today bills are over. Now Minister for Tribal Welfare. ధన్యవాదాలు అధ్యక్ష. ఈరోజు గిరిజన సంక్షేమానికి సంబంధించినటువంటి చర్చలో మాట్లాడే అవకాశం ఇస్తున్నందుకు మీకు ధన్యవాదాలు అధ్యక్ష.
అధ్యక్ష, మన ప్రభుత్వంలో గిరిజన సంక్షేమం కోసం ఏం చేశామన్నది మాట్లాడుకునే ముందు గత ప్రభుత్వంలో జరిగినటువంటి అంశాల గురించి కూడా ఒక నిమిషం మాట్లాడుకోవాల్సినటువంటి అవసరం ఉంది అధ్యక్ష. అధ్యక్ష, ఇదే శాసనసభలో గతంలో మేము ఎమ్మెల్యేలుగా ఉన్నప్పుడు, ప్రతిపక్ష ఎమ్మెల్యేలుగా ఉన్నప్పుడు మా గిరిజనులు పడుతున్నటువంటి బాధలు, అదేవిధంగా పడుతున్నటువంటి ఇబ్బందుల గురించి, అలాగే మా గిరిజన ప్రాంత సమస్యలు, వాటి అభివృద్ధి గురించి మాట్లాడదామనుకున్నటువంటి సందర్భంలో మాకు అవకాశమే దొరకనటువంటి పరిస్థితి గత ప్రభుత్వంలో ఉండేది అధ్యక్ష. ఏదోలాగా మాట్లాడడం కోసం మేము కష్టపడి అవకాశం తెచ్చుకుంటే మా ఇబ్బందుల గురించి, మా గిరిజనులు పడుతున్నటువంటి బాధల గురించి, మా గిరిజన ప్రాంత సమస్యల గురించి మా గిరిజన శాసనసభ్యులు 6 ఉండేవాళ్ళం అధ్యక్ష. చెప్పినటువంటి నేపథ్యంలో గత ప్రభుత్వంలో మాకు సరైన స్పందన కూడా ఉండేది కాదు అధ్యక్ష. దానికి కారణం ఏంటంటే అధ్యక్ష, గిరిజనులకు కానిటువంటి వ్యక్తికి మంత్రి పదవి ఇవ్వడం వల్ల వారికి గిరిజనులంటే కన్సర్న్ ఉండేది కాదు. అలాగే గిరిజన ప్రాంతం మీద కానీ, గిరిజన సమస్యల మీద కానీ అవగాహన లేకపోవడం వల్ల ఆ రోజు గత ప్రభుత్వంలో ఏదైతే మా గిరిజన ప్రాంత సమస్యల విషయంలో కానీ, మా హక్కులను కానీ, అదేవిధంగా మా ప్రాంత అభివృద్ధిని కానీ కాలరాసినటువంటి ప్రభుత్వం గత ప్రభుత్వం అని చెప్పి సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. 4.5 సంవత్సరాల పాటు వాళ్ళ పార్టీలో కూడా ఒక గిరిజన ఎమ్మెల్యే ఉన్నప్పటికీ కూడా ఆయనకు మంత్రి పదవి ఇవ్వకుండా, 4.5 సంవత్సరాల పాటు గిరిజనులకి మంత్రి పదవి ఇవ్వకుండా మా హక్కులు కాలరాసినటువంటి ప్రభుత్వం గత ప్రభుత్వం అధ్యక్ష. అదేవిధంగా అధ్యక్ష, గత ప్రభుత్వంలో గిరిజనులకు తెలివితేటలు ఉండవని చెప్పి అవమానించినటువంటి పరిస్థితులు అధ్యక్ష. అదేవిధంగా గిరిజనులు శుభ్రంగా ఉండరు అని మాట్లాడి అవమానించినటువంటి పరిస్థితులు అధ్యక్ష. అదేవిధంగా గిరిజన సలహా మండలిని కూడా వేయడానికి వాళ్ళకి మనసు రాలేదు అధ్యక్ష 3.5 సంవత్సరాల పాటు. అదేవిధంగా గిరిజనులకి ఎస్టీ కమిషన్ను కూడా నియమించడం జరగలేదు అధ్యక్ష గత ప్రభుత్వంలో. అదేవిధంగా గిరిజనులకి 1 సెంటు భూమి కూడా ఇవ్వనటువంటి పరిస్థితి అధ్యక్ష. అదేవిధంగా గిరిజనులకి ఇస్తానన్న పక్కా ఇళ్ళు కూడా ఇవ్వలేదు అధ్యక్ష. గిరిజన యువతకి ఉద్యోగాలు కూడా ఇవ్వలేదు అధ్యక్ష. అదేవిధంగా గిరిజన రైతులకి గిట్టుబాటు ధర ఇవ్వలేదు అధ్యక్ష. అదేవిధంగా గిరిజన డ్వాక్రా మహిళలకి రుణమాఫీ చేయలేదు అధ్యక్ష. ఈ రకంగా అధ్యక్ష గత ప్రభుత్వంలో గిరిజనుల కోసం 5 సంవత్సరాల పాటు ఏ కార్యక్రమం కూడా చేయకుండా గిరిజనుల్ని మోసం చేసినటువంటి ప్రభుత్వం గత ప్రభుత్వం అధ్యక్ష. అయితే అధ్యక్ష, మరి ఏం చేయలేదు కదా, ఎలా ఓట్లాడడానికి వెళ్ళాలి అని అనుకున్నారో ఏమో కానీ అధ్యక్ష, ఒక జీవోని తీసుకొచ్చారు అధ్యక్ష, GOMS నెంబర్ 49. అదేంటంటే అధ్యక్ష, 50 సంవత్సరాలకే గిరిజనులకి పెన్షన్ ఇవ్వడం అధ్యక్ష. ఈ జీవోని ఎప్పుడు ఇచ్చారో తెలుసా అధ్యక్ష? 10/2/2019లో ఇచ్చారు అధ్యక్ష. ఈ జీవోని 50 ఏళ్ళకే గిరిజనులకి పెన్షన్ ఇస్తున్నట్టుగా. అంటే అధ్యక్ష, ఏదైతే ఎలక్షన్ నోటిఫికేషన్ ఇచ్చే కొద్ది రోజుల ముందే ఈ జీవోని ఇవ్వడం జరిగింది అధ్యక్ష. అంటే ఈ రకంగా గిరిజనుల్ని 5 ఏళ్ల పాటు ఏమీ చేయకుండా, 4.5 సంవత్సరాల పాటు గిరిజనులకి మంత్రి పదవి ఇవ్వకుండా మోసం చేసినటువంటి ఘనత గత ప్రభుత్వం అధ్యక్ష. ఈ రకంగా గత ప్రభుత్వంలో గిరిజనులను మోసం చేస్తూ గిరిజనుల్ని చిన్న చూపు చూశారు కాబట్టే 2019 ఎన్నికల్లో మా గిరిజనులంతా టీడీపీ పార్టీని ఒక చూపు చూశారని చెప్పి సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. అక్కడ పాతపట్నం నుంచి ఇక్కడ పాడేరు వరకు, ఇక్కడ పాడేరు నుంచి అటు పోలవరం వరకు ఆ బ్రిటిష్ వాళ్ళను భారతీయులు తరిమినట్టుగా ఈరోజు మా గిరిజనులు తెలుగుదేశం పార్టీని గిరిజన ప్రాంతం నుంచి తరిమి కొట్టారని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఏదైతే మన ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు ఆనాడు పాదయాత్ర చేస్తున్నప్పుడు 3648 కిలోమీటర్ల పాదయాత్ర చేస్తున్నప్పుడు అన్ని ప్రాంతాల్లో కూడా రావడం జరిగింది అధ్యక్ష. అలాగే మా గిరిజన ప్రాంతాల్లో కూడా ఆయన పాదయాత్ర చేసినప్పుడు ఎంతోమంది గిరిజనులు వచ్చి
వాళ్ళ కష్టాలు, వాళ్ళ నష్టాలు, వాళ్ళ ప్రాంత సమస్యలను కూడా జగన్మోహన్ రెడ్డి గారు దృష్టిలో పెట్టినప్పుడు ఆయన హామీ ఇవ్వడం జరిగింది అధ్యక్ష. ఏదైతే మా గిరిజన ప్రాంతాల్లో అధ్యక్ష రాజన్న రాజ్యం జగనన్నతో మాత్రమే సాధ్యమవుతుందని నమ్మినటువంటి మా గిరిజనులందరూ కూడా 2019 ఎలక్షన్లో వైఎస్ఆర్ కాంగ్రెస్ పార్టీకే 7 నియోజకవర్గాలు కానీ 7 నియోజకవర్గాలు కూడా పట్టం కట్టారని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఏదైతే గిరిజనులు పెట్టుకున్నటువంటి నమ్మకం ఉందో ఆ నమ్మకానికి అనుగుణంగా ఈరోజు ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి గారు ఆయన ముఖ్యమంత్రి అయిన తర్వాత మా గిరిజనుల కోసం ఏం చేశారు అన్నది ఒక్కసారి చర్చించుకుంటే అధ్యక్ష, జగనన్న విద్యా దీవెన అధ్యక్ష అంటే పూర్తి ఫీజు రియంబర్స్మెంట్ పథకం అధ్యక్ష. ఫీజు రియంబర్స్మెంట్ పథకం అంటే గుర్తొచ్చేది డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారు అధ్యక్ష. ఎవరైతే పేదలు, బడుగు బలహీన వర్గాల వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా మంచి చదువులు చదువుకుందామని ఒక కళ ఉంటుంది అధ్యక్ష. ఏదైతే కార్పొరేట్ కళాశాలలో చదువుకోవాలి అనేటువంటి ఒక కళ ఏదైతే ఉంటుందో ఆ కళని నెరవేర్చినటువంటి ఘనత వైఎస్ రాజశేఖర రెడ్డి గారు అధ్యక్ష. ఈరోజు చాలామంది ఇంజనీర్లుగా, డాక్టర్లుగా, లాయర్లుగా మంచి మంచి ఉద్యోగాలు చేసుకుంటూ ఈరోజు మా గిరిజనులు చాలామంది సెటిల్ అయ్యారనంటే ఆ రోజు రాజశేఖర రెడ్డి గారు పెట్టినటువంటి ఫీజు రియంబర్స్మెంట్ పథకం అని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఆనాడు మా గిరిజనుల కోసం ఫీజు రియంబర్స్మెంట్ పథకాన్ని తీసుకొచ్చినటువంటి రాజశేఖర రెడ్డి గారు మా మంచి కోసం, మా గిరిజనుల కోసం ఒక్క అడుగు ముందుకేస్తే ఈరోజు జగన్మోహన్ రెడ్డి గారు అదే ఫీజు రియంబర్స్మెంట్ పథకాన్ని ఇంకా మెరుగుగా తీసుకొచ్చి, ఇంకా మంచిగా తీసుకొచ్చి ఈరోజు 2 అడుగులు ముందుకేస్తున్నారనే విషయాన్ని ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఈరోజు జగనన్న విద్యా దీవెన అనేటువంటి కార్యక్రమానికి జూన్ 2019 నుంచి అక్టోబర్ 2021 వరకు 0.78 లక్షల మంది గిరిజన విద్యార్థులకు గాను 215.14 కోట్ల రూపాయలని ఖర్చు చేయడం జరిగిందని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఫీజు రియంబర్స్మెంట్ పథకం ద్వారాగా పెద్ద పెద్ద కార్పొరేట్ కాలేజీల్లో చదువుకునేటువంటి విద్యార్థులు ఉన్నారు అధ్యక్ష. అయితే అధ్యక్ష కాలేజీల్లో చదువుకున్నప్పటికీ కూడా వసతి ఏదైతే మెస్ ఛార్జీలు కట్టుకోలేనటువంటి పరిస్థితుల్లో ఎంతోమంది ఫస్ట్ ఇయర్లో, సెకండ్ ఇయర్లో మధ్యలో చదువులు ఆపేసి ఈరోజు ఖాళీగా గ్రామాల్లో తిరుగుతున్నటువంటి ఎంతోమంది గిరిజన బిడ్డలు ఉన్నారని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఈరోజు జగన్మోహన్ రెడ్డి గారు తీసుకొచ్చినటువంటి జగనన్న వసతి దీవెన అనేటువంటి కార్యక్రమం ద్వారాగా ఈరోజు హాస్టల్ ఖర్చుల కోసం ఏదైతే ఐఐటి విద్యార్థులకు ప్రతి వ్యక్తికి కూడా 10,000 రూపాయల అధ్యక్ష, అదేవిధంగా పాలిటెక్నిక్ విద్యార్థులకు 15,000 రూపాయల అధ్యక్ష, ఇతర డిగ్రీ మరియు పై కోర్సులు అభ్యసిస్తున్న ఒక్కొక్కరికి 20,000 రూపాయలని జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం అందిస్తుందన్న విషయాన్ని తెలియజేస్తూ ఈ జగనన్న వసతి దీవెన ద్వారాగా జూన్ 2019 నుంచి అక్టోబర్ 2021 వరకు 0.53 లాక్స్ మంది గిరిజన విద్యార్థులకు లబ్ధి చేకూర్చడానికి 74.44 కోట్ల రూపాయలని ఖర్చు చేస్తున్నారనే విషయాన్ని మీ ద్వారా అందరికీ తెలియజేస్తున్నాను అధ్యక్ష. అదేవిధంగా అధ్యక్ష ఈరోజు ఒక మంచి కార్యక్రమం అధ్యక్ష, జగన్మోహన్ రెడ్డి గారి ఆలోచనల నుంచి పుట్టినటువంటి ఒక మంచి కార్యక్రమం అధ్యక్ష. ఏదైతే పసి బిడ్డకి అమ్మ పాలు ఎంత అవసరమో మా గిరిజన బిడ్డలకి అమ్మఒడి అనే పథకం అంత అవసరం అని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఎందుకు ఈ మాట అన్నానంటే అధ్యక్ష, మా గిరిజన ప్రాంతంలో ఎలా ఉంటుందంటే అధ్యక్ష, ఇంట్లో ఉన్నటువంటి ప్రతి ఒక్కళ్ళు కష్టపడితేనే కానీ 5,000 లోపలికి వెళ్ళినటువంటి దుస్థితి ఉంటుంది అధ్యక్ష. ఉచితంగా స్కూల్స్ చదివించేటువంటి పరిస్థితి ఉన్నప్పటికీ కూడా వాళ్ళకి కనీస అవసరాలైనటువంటి పుస్తకాలు కానీ, బట్టలు కానీ, పెన్స్ కానీ ఇవి కొనేటువంటి అవకాశం లేక, ఆర్థిక పరిస్థితి సరిగ్గా లేక పిల్లలందరినీ కూడా స్కూల్స్ మాన్పించి వాళ్ళతో పాటు పోడు వ్యవసాయానికో లేకపోతే ఉపాధి హామీ పనులకో, కూలి పనులకో తీసుకెళ్ళిపోయినటువంటి పరిస్థితి మా గిరిజన ప్రాంతాల్లో ఎక్కువ ఉంది అధ్యక్ష. ఏదైతే జగన్మోహన్ రెడ్డి గారు ప్రతి పేద విద్యార్థి చదువుకోవడానికి కూడా వాళ్ళ ఆర్థిక స్తోమత అడ్డు రాకూడదన్న ఉద్దేశంతో తీసుకొచ్చినటువంటి ఈ అమ్మఒడి పథకం అధ్యక్ష మా గిరిజనుల పాలిట వరం అని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. అటువంటి అమ్మఒడి పథకానికి ఈరోజు ప్రతి తల్లికి కూడా 15,000 రూపాయలు ఇవ్వడం కోసం ఈరోజు జూన్ 2019 నుంచి అక్టోబర్ 2021 వరకు అధ్యక్ష 2.86 లక్షల మంది ఎస్టీ విద్యార్థులకు లబ్ధి చేకూర్చడం కోసం 843.80 కోట్ల రూపాయలని జగన్మోహన్ రెడ్డి గారు
ప్రభుత్వం ఖర్చు పెట్టిందన్న విషయాన్ని తెలియజేస్తున్నాను అధ్యక్ష. అధ్యక్ష, అమ్మఒడి గురించి జగన్మోహన్ రెడ్డి గారు పాదయాత్రలో కావచ్చు, బహిరంగ సభల్లో కానీ మాట్లాడినప్పుడు ఒక మాట చెప్పారు అధ్యక్ష. ఏదైతే ఆర్థిక స్తోమత అనేది పేదవాళ్ళకి అడ్డు వస్తుందో, ఎందుకనంటే చదివించేటప్పుడు పిల్లలకి ఈ అమ్మఒడి ద్వారా ఇచ్చేటువంటి డబ్బుల ద్వారాగా మంచి బట్టలు, పుస్తకాలు, పాఠ్యపుస్తకాలు, నోట్ పుస్తకాలు, అలాగే షూస్ ఇలాంటివన్నీ కూడా కొనుక్కునేటువంటి పరిస్థితి ఉంటుంది. ఇంకా పిల్లలకు కావాల్సినటువంటి సౌకర్యాలు సమకూర్చడానికి 15,000 రూపాయలు ఉపయోగపడతాయన్న మాట జగన్మోహన్ రెడ్డి గారు ఆ రోజు చెప్పడం జరిగింది అధ్యక్ష. కానీ అధ్యక్ష, జగన్మోహన్ రెడ్డి గారు ఒక కార్యక్రమం తీసుకొస్తే మనకు తెలుసు, రాజకీయ నాయకులు కానీ, రాజకీయ పార్టీలు కానీ, ప్రభుత్వాలు కానీ కొంతమంది హామీలు ఇచ్చి నెరవేర్చిన వాళ్ళు ఉంటారు, కొంతమంది హామీలు ఇచ్చి ఏదో తూతూ మంత్రంగా కంటి తుడుపు చర్యగా చేసేటువంటి కార్యక్రమాలు మనం చూసాం. కానీ అధ్యక్ష, జగన్మోహన్ రెడ్డి గారు ఒక మంచి కార్యక్రమం పేదవాళ్ళకి చేయాలి అని అనుకుంటే ఎంతో కమిట్మెంట్తో, డెడికేషన్తో పనిచేస్తారు అధ్యక్ష. దానికి నిదర్శనం ఏంటంటే అధ్యక్ష, ఈరోజు జగనన్న విద్యా కానుక అధ్యక్ష. ఈ జగనన్న విద్యా కానుక ద్వారా అధ్యక్ష ఈరోజు పిల్లలకి బ్యాగ్స్ అవ్వచ్చు, యూనిఫామ్ అవ్వచ్చు, షూస్ అవ్వచ్చు, బెల్ట్ అవ్వచ్చు, అదేవిధంగా సాక్స్లు అవ్వచ్చు, నోట్బుక్స్ అవ్వచ్చు, అదేవిధంగా టెక్స్ట్ బుక్స్ అవ్వచ్చు, ఆక్స్ఫర్డ్ డిక్షనరీ అవ్వచ్చు అధ్యక్ష. అంటే ఇవ్వచ్చు, ఏదైనా మనము హామీ ఇచ్చాం కాబట్టి ఆ హామీ నెరవేర్చవచ్చు అధ్యక్ష. కానీ అది కంటి తుడుపు చర్యలా కాకుండా ఈరోజు జగన్మోహన్ రెడ్డి గారు కమిట్మెంట్, డెడికేషన్ అని అన్నాను కదా అధ్యక్ష, దానికి నిదర్శనం ఈరోజు వాళ్ళ బ్యాగ్స్, వాళ్ళ షూస్, వాళ్ళ బట్టలు చూస్తే అధ్యక్ష క్వాలిటీ అధ్యక్ష. ఈరోజు కార్పొరేట్ స్కూల్స్లోకి వెళ్ళేటువంటి విద్యార్థులు ఏవైతే వాడతారో అటువంటి క్వాలిటీ ఉన్నటువంటి వస్తువులు ఈరోజు పిల్లలకి ఇచ్చినటువంటి ఘనత ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి అధ్యక్ష. ఈ రకంగా విద్యా కానుకకి మా గిరిజన విద్యార్థులు అంటే వివిధ ఇన్స్టిట్యూట్స్లో చదువుతున్నటువంటి మా గిరిజన విద్యార్థులు 4,87,272 మంది విద్యార్థులకు అధ్యక్ష 142 కోట్ల రూపాయలని జగన్మోహన్ రెడ్డి గారు ప్రభుత్వం ఖర్చు పెట్టిందని చెప్పి సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. అదేవిధంగా అధ్యక్ష, గోరుముద్ద అధ్యక్ష, జగనన్న గోరుముద్ద అధ్యక్ష. వాస్తవానికి గోరుముద్ద అనేటువంటి కార్యక్రమాన్ని తీసుకొచ్చారు. అధికారులకి మీరు మెనూ డిసైడ్ చేయండి, పిల్లలకి మంచి పౌష్టికార విలువలు ఉన్నటువంటి మెనూని తయారు చేయండి అని ఆయన ఒక మాట చెప్పేయచ్చు అధ్యక్ష. కానీ అలా చెప్పలేదు అధ్యక్ష. ఆయనే దగ్గరుండి పిల్లలకి ఏ ఫుడ్ పెడితే పౌష్టికార విలువలు ఉన్నటువంటి ఫుడ్ వాళ్ళకి అందుతుందని స్వయంగా మెనూలో ఉన్నటువంటి అంశాలన్నిటినీ కూడా ఆయనే డిసైడ్ చేసి ఈరోజు గోరుముద్ద కార్యక్రమాన్ని పిల్లల కోసం తీసుకొచ్చినటువంటి ఘనత జగన్మోహన్ రెడ్డి గారిదని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. అదేవిధంగా స్వేచ్ఛ అనేటువంటి కార్యక్రమం అధ్యక్ష విద్యార్థినుల కోసం నిజంగా వాళ్ళకి నెలసరి వచ్చే టైంలో ఎంతోమంది విద్యార్థులు సాంప్రదాయకమైనటువంటి పద్ధతులు వాడి వాళ్ళు ఆరోగ్య సమస్యలు తెచ్చుకొని ఎన్నో ఇబ్బందులు పడేటువంటి పరిస్థితుల్లో కొంతమంది ఆ మానసిక ఒత్తిడి ఎలాగా ఫేస్ చేయాలి, దీన్ని ఎలా డీల్ చేయాలో తెలియనటువంటి ఆ స్టేజ్లో ఉన్నటువంటి ఆడపిల్లలు ఆ టైంలో స్కూల్కి కూడా వెళ్ళనటువంటి పరిస్థితి ఉంటుంది అధ్యక్ష. అటువంటి విద్యార్థినుల కోసం కూడా ఈరోజు ఒక తండ్రిలాగా ఆలోచించి అధ్యక్ష, ఒక అమ్మలా ఆలోచించి ఈరోజు స్వేచ్ఛ అనేటువంటి కార్యక్రమం ద్వారాగా మా గిరిజన సంక్షేమ ఆశ్రమ స్కూల్స్లో 7వ తరగతి నుంచి ఇంటర్ వరకు చదువుతున్నటువంటి 31,264 మంది బాలికలకి శానిటరీ నాప్కిన్స్ని ప్రభుత్వం అందజేసిందనే విషయాన్ని తెలియజేస్తున్నాను అధ్యక్ష. అదేవిధంగా గురుకుల పాఠశాలలో ఉన్నటువంటి విద్యార్థులకు 17,060 మంది బాలికలకు ఈ శానిటరీ నాప్కిన్స్ని ఇవ్వడం జరిగిందనే విషయాన్ని ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. అదేవిధంగా అధ్యక్ష, నాడు నేడు అనేటువంటి కార్యక్రమం అధ్యక్ష, నిజంగా ఆంధ్ర రాష్ట్ర చరిత్రలోనే ఇంత గొప్ప కార్యక్రమాన్ని ఏ ముఖ్యమంత్రి కూడా తీసుకురాలేదు అధ్యక్ష. ఈరోజు జగన్మోహన్ రెడ్డి గారు తీసుకొచ్చినటువంటి నాడు నేడు స్కూల్స్ ద్వారా అధ్యక్ష ఈరోజు స్కూల్స్లో డైనింగ్ హాల్స్, రన్నింగ్ వాటర్, డ్రింకింగ్ వాటర్, ఫ్యాన్స్, లైట్స్, టాయిలెట్స్, అదేవిధంగా మంచి కలర్ఫుల్ పిల్లలు ఇష్టపడేటువంటి కలర్ఫుల్ పెయింట్స్, డోర్స్ ఇవన్నీ కూడాను ఈ అన్ని అంశాలతో కూడా నాడు నేడు అనేటువంటి కార్యక్రమం ద్వారా స్కూల్స్ని కార్పొరేట్ స్కూల్స్కి ధీటుగా ఈరోజు తీర్చిదిద్దడం జరిగింది అధ్యక్ష. ఈరోజు ఏవైతే ఈ అంశాలు ఉన్నాయో ఈ 9 అంశాలు,
ఈ అంశాలన్నింటినీ కూడా ఇంప్లిమెంట్ చేసేటువంటి నేపథ్యంలో ఏదైతే ఫ్యాన్స్ కానీ, లైట్స్ కానీ, టాయిలెట్స్ కానీ, అలాగే పెయింట్స్ కానీ, డోర్స్ కానీ అన్నిటిలో కూడాను క్వాలిటీ మెయింటైన్ చేశారు అధ్యక్ష. ఆ క్వాలిటీ కూడా అధ్యక్ష కార్పొరేట్ స్కూల్స్లో వాడేటువంటి క్వాలిటీ అధ్యక్ష. వైర్స్ అనేసరికి ఫినోలెక్స్ వైర్సు, టైల్స్ అనేసరికి జాన్సన్ టైల్స్, డోర్స్ అనేసరికి ఏదో సాధారణమైనటువంటి వుడ్తో తయారు చేసినటువంటి కాదు అధ్యక్ష. కంపల్సరీ టేక్ వుడ్ యూజ్ చేసి మరి డోర్స్ తయారు చేయాలని చెప్పి ఇన్స్ట్రక్షన్స్ ఇచ్చినటువంటి ఘనత జగన్మోహన్ రెడ్డి గారు అధ్యక్ష. ఈరోజు మన రాష్ట్రంలో నాడు నేడు స్కూల్స్ ద్వారాగా స్కూల్స్ చూస్తుంటే అధ్యక్ష నిజంగా మేము చదువుకునేటప్పుడు మా స్కూల్స్లో కనీసం నేల మీద కూర్చొని చదువుకునే వాళ్ళం అధ్యక్ష. బెంచెస్ కూడా ఉండేవి కాదు. కానీ ఈరోజు మా స్కూల్ చూస్తే నేనే షాక్ అయిపోయాను అధ్యక్ష. ఈ బెంచెస్ కానీ మా స్కూల్ వాతావరణం కానీ చూస్తే మా స్కూలేనా అంటే నేను ఫొటోస్ చూసి నిజంగా మేము చదివిన స్కూలేనా లేకపోతే ఏదైనా కార్పొరేట్ స్కూల్ ఫొటోస్ పంపించేశారని అంత చేంజ్ అధ్యక్ష. ఏదో చేంజ్ అని అంటే మామూలు చేంజ్ మనం చూస్తూ ఉంటాం అధ్యక్ష. కానీ ఈరోజు నాడు నేడు ద్వారాగా జగన్మోహన్ రెడ్డి గారు తీసుకొచ్చినటువంటి మార్పు మాత్రం హిస్టరీలో ఉండిపోతుంది అధ్యక్ష. ఈ రకంగా మనబడి నాడు నేడు పథకం ద్వారాగా 352 గిరిజన ఆశ్రమ స్కూళ్లలో 2429 పనులకు 138.82 కోట్ల రూపాయలు పనులు చేపట్టి ఈరోజు పూర్తి చేయడం జరిగింది అధ్యక్ష. అదేవిధంగా అధ్యక్ష గురుకుల పాఠశాలలో 122 స్కూళ్లలో 44.84 కోట్ల వ్యయంతో 781 పనులు చేపట్టి పూర్తి చేయడం జరిగింది అధ్యక్ష. టోటల్గా 474 స్కూళ్లలో 183.66 కోట్ల రూపాయలతో నాడు నేడు పనులను చేపట్టి పూర్తి చేయడం జరిగింది అధ్యక్ష. అధ్యక్ష ఈ రకంగా ప్రతి పేద విద్యార్థి కూడా తన విద్యార్థి దశలో ఏ సమస్యలనైతే ఫేస్ చేస్తూ ఉంటాడో ఆ సమస్యలన్నిటినీ కూడా ఈరోజు జగన్మోహన్ రెడ్డి గారి ఆలోచనల వల్ల, జగన్మోహన్ రెడ్డి గారు తీసుకొచ్చినటువంటి కార్యక్రమాల వల్ల ప్రతి పేద విద్యార్థి కూడా వాటన్నిటిని అధిగమించి మంచి స్థాయికి వెళ్ళే విధంగా ఈ కార్యక్రమాలన్నిటినీ కూడా రూపొందించినటువంటి ఘనత వైఎస్ జగన్మోహన్ రెడ్డి గారిదని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఈ రకంగా జగన్మోహన్ రెడ్డి గారు రాష్ట్రంలో విద్యలో విప్లవాత్మకమైనటువంటి మార్పులు తీసుకొచ్చారని ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. అధ్యక్ష ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి దృష్టిలో విద్య అంటే జీతం కోసం కాదు అధ్యక్ష, జీవితం కోసం అధ్యక్ష. సంపద కోసం కాదు అధ్యక్ష, సంస్కారం కోసం అధ్యక్ష. అర్హత కోసం కాదు అధ్యక్ష, ఆలోచన కోసం అధ్యక్ష. అలాగే విద్య అంటే మార్కుల కోసం కాదు అధ్యక్ష, మార్పుల కోసం అధ్యక్ష. అధికారం కోసం కాదు అధ్యక్ష, అంధకారం అంతం కోసం అని చెప్పేసి ఈరోజు ఈ సందర్భంగా తెలియజేస్తూ ఈరోజు విద్యలో ఇన్ని సంస్కరణలు తీసుకొచ్చినటువంటి జగన్మోహన్ రెడ్డి గారికి కృతజ్ఞతలు తెలియజేస్తున్నాను అధ్యక్ష. అధ్యక్ష సాధారణంగా రాజకీయ పార్టీలు అనేవి ఓట్లు ఉన్న వాళ్ళ కోసమే పాటలు పడుతూ ఉంటారు, ఫీట్లు చేస్తూ ఉంటారు అధ్యక్ష. అధ్యక్ష ఈరోజు విద్యలో ఇన్ని మార్పులు తీసుకొచ్చినటువంటి జగన్మోహన్ రెడ్డి గారు వాళ్ళ ఓట్లు చూడలేదు అధ్యక్ష, వాళ్ళ వయసు చూడలేదు అధ్యక్ష, కేవలం వాళ్ళ భవిష్యత్తును మాత్రమే చూశారని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. అలాగే అధ్యక్ష వైఎస్ఆర్ పెన్షన్ కానుక అధ్యక్ష, వైఎస్ఆర్ పెన్షన్ కానుక గురించి మాట్లాడుకునేటువంటి సందర్భంలో అధ్యక్ష మా గిరిజన ప్రాంతాల్లో సంక్షేమ కార్యక్రమాలు అనేవి అందేటువంటి క్రమంలో ఎటువంటి పరిస్థితులు గతంలో ఉండేవో అనేవి ఒక్కసారి మాట్లాడాలి అధ్యక్ష. ఎందుకంటే అధ్యక్ష మా గిరిజన ప్రాంతాల్లో అధ్యక్ష ఒక పెన్షన్ తీసుకోవాలి అని అంటే ఎక్కడో కొండ మీద నుంచి ఎన్నో కిలోమీటర్లు కొండ కిందకి దిగి వచ్చి ఆ పెన్షన్ తీసుకునేటువంటి క్రమంలో ఒక్కొక్కసారి బయోమెట్రిక్ పడేది కాదు అధ్యక్ష, సిగ్నల్ ఉండేది కాదు అధ్యక్ష. ఈ రకంగా ఒకరోజు కూలి పని మానేసేవారు, 2 రోజులు మానేసేవారు, 3 రోజులు మానేసేవారు. అయినప్పటికీ కూడా పెన్షన్ అవ్వక నెల రోజులు 2 నెలలు అవ్వక 3వ నెల వచ్చేసరికి పెన్షన్ కూడా క్యాన్సిల్ అయినటువంటి పరిస్థితులు మా గిరిజన ప్రాంతాల్లో ఉంటాయి అధ్యక్ష. అలాగే ఏ సంక్షేమ కార్యక్రమం వాళ్ళు దాన్ని ఫిలప్ చేసుకోవాలన్నా, లేదా ఒక ఆధార్ సర్టిఫికేట్ కావాలన్నా, లేదా ఒక క్యాస్ట్ సర్టిఫికేట్ కావాలన్నా, ఒక రేషన్ కార్డు కావాలన్నా ఎన్నో కొండలు దిగి ఎన్నో కిలోమీటర్లు, ఒక 50-60 కిలోమీటర్లు ఎండిఓ ఆఫీస్కి, ఎంఆర్ఓ ఆఫీసుల చుట్టూ తిరిగి నెలల తరబడి తిరిగినా కూడా వాళ్ళ సమస్యలు పరిష్కారం కానటువంటి పరిస్థితి ఉండేది అధ్యక్ష. కానీ అధ్యక్ష ఈరోజు జగన్మోహన్ రెడ్డి గారు ఎంతో విజన్తో తీసుకొచ్చినటువంటి వాలంటీర్ వ్యవస్థ గురించి చెప్పుకోవాలి అధ్యక్ష. ఈరోజు వాలంటీర్ వ్యవస్థ అనేది ఒక వాలంటీర్ వచ్చి మొన్న నా దగ్గర ఒక మాట చెప్పడం జరిగింది అధ్యక్ష.
మేడం మేము 10వ తరగతి చదువుకొని ఇంటర్ చదువుకొని గ్రామాల్లో ఎందుకంటే మేము బయటికి వెళ్ళి ఉద్యోగాలు చేసుకోలేము, అటువంటిది గ్రామాల్లో ఖాళీగా తిరుగుతుంటే మమ్మల్ని చాలా చులకనగా చాలామంది చూసేవారు అని చెప్పేసి బాధపడేవాళ్ళం మేడం. కానీ ఈరోజు జగన్మోహన్ రెడ్డి గారు ఏదైతే ఆయన విజన్తో తీసుకొచ్చినటువంటి వాలంటీర్ వ్యవస్థ ఉందో, సచివాలయ వ్యవస్థ ఉందో, ఈ వాలంటీర్ వ్యవస్థ ద్వారాగా 10వ తరగతి చదువుకున్నటువంటి మాకు ఈరోజు వాలంటీర్గా ఒక ఉపాధి అవకాశమే కాకుండా మాకంటూ ఒక గౌరవం, గుర్తింపు గ్రామాల్లో దొరికిందని చాలా సంతోషాన్ని వాళ్ళు వ్యక్తం చేయడం జరిగింది అధ్యక్ష. ఈరోజు అంటే మైదాన ప్రాంతాల్లో ఉన్నటువంటి వాలంటీర్లకి, గిరిజన ప్రాంతాల్లో ఉన్న వాలంటీర్లకి చాలా డిఫరెన్స్ ఉంటుంది అధ్యక్ష. ఎందుకనంటే మైదాన ప్రాంతాల్లో 50 ఇళ్ళు కూడా ఒకే దగ్గర ఉంటాయి అధ్యక్ష. కానీ గిరిజన ప్రాంతాల్లో 10 ఇళ్ళు ఇక్కడ ఉంటే ఇంకో 10 ఇళ్ళు 10 కిలోమీటర్ల అవతల ఉండేటువంటి పరిస్థితి ఉంటుంది అధ్యక్ష. అయినప్పటికీ కూడా వాలంటీర్లు వాళ్ళు ఇబ్బందులు పడైనా సరే జగన్మోహన్ రెడ్డి గారి ఆలోచనల్ని, ఆశయాల్ని, ఆయన ఇచ్చేటువంటి సంక్షేమ పథకాలని ఇన్ టైంలో అందజేయడం కోసం ఈరోజు గిరిజన ప్రాంత వాలంటీర్లు చక్కగా పనిచేస్తున్నారని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఈరోజు అదే వాలంటీర్ వ్యవస్థ అధ్యక్ష 1వ తారీఖు అయ్యేసరికి ఉదయం 6 గంటలకి తలుపు తట్టి వాళ్ళ చేతిలో పెన్షన్ పెట్టి వెళ్తున్నారన్న విషయాన్ని ఈ సందర్భంగా తెలియజేస్తున్నాను అధ్యక్ష. ఈ వాలంటీర్ వ్యవస్థ కానీ, సచివాలయ వ్యవస్థ కానీ ఇంప్లిమెంట్ చేసేటువంటి టైంలో జగన్మోహన్ రెడ్డి గారు గిరిజన ప్రాంతాల్లో ఉన్నటువంటి